아 모르는데 수빈이 조카 진짜 귀여워요 아 깜짝이? 어 수빈이 형 어릴 때 사진을 뜨끗해하니 나 어제 반해 버렸어 너무 깜찍해 볼이 이따만해요 진짜 진짜 이쁘더라 제가 어릴 때 닮았어요 제 아기 때랑 비슷해요 너무 귀여웠어 이렇게 안 꼬는데 볼이 앞에서 알을 하는 거라고 그래서 아 이거를 하면 볼을 이렇게 약간 뭐라 해야지 이렇게 하면 너무 하고 싶은데 그 누나분 계속 해도 된다고 막 하시는데 참 하면 안 될 것 같아요 한 번 하긴 그랬어요 너무 소중해갖고 그래갖고 아 네네 너무 하고 싶었어 너무 귀여웠어 진짜 귀여워